짜자잔, 누나의 보물, 우리 장수의 상자입니다. 상자를 열면 뭐가 나올까요? 봉투가 2개가 있는데, 장수 어디가? 장수를 쫓아가야겠어요. 장수야, 누나가 보관한 우리 장수 보물이에요. 자, 볼까? 봉투 앞에 뭐라고 적혀 있을까요? 2008년 8월 11일 우리 장수 유치. 장수 어렸을 때 이갈이 할 때 유치 빠진 거를 모으고 싶었는데 다 모으진 못했어요. 그래도 바닥에 굴러다니는 것 중에 럭키하게 발견된 게 3개 있는데, 그 중에 하나는 여기 송곳니. 아, 귀여워. 보이세요? 송곳니? 아, 귀여워라. 이렇게 송곳니는 하나만 줄 수 있었어요. 장수, 밖에 무슨 소리 나요? 2008년 8월 11일 이렇게 송곳니 하나를 주었고요. 그리고 하나는, 장수 거기서 뭐 해요? 오자, 어디 애기 뭐 하나 보여줄까? 일량씨 거기 있어요? 아이고 예뻐. (2008년 8월 29일) 금요일 날은 무엇을 주었을까요? 뚜구뚜구뚜구뚜구뚜구뚜구뚜구뚜구 짜잔! 2개의 어금니를 주었네요. 아, 어금니도 어쩜 이렇게 작을까요? 아, 세상 사람들, 우리 고양이 어금니 유치요. 귀엽죠? 아, 예뻐. 이렇게 해서 유치 3개를 보관하고 있어요. 더 주었으면 좋았을 텐데 못 주었어요. 아쉬워요. 슝? 장수네? 없어졌다. 슝? 장수네? 슝? 없어졌다. 슝? 장수찡 선물이에요. 우리 장수 유치. 우리 장수는 지금 연구치 있지요? 그 예뻐. 착한 고냥이. 아이고 예뻐.